హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఈరోజు వీడియో వచ్చేసి గోండి సాంగ్ ఎక్సలెంట్ వచ్చింది ఫ్రెండ్స్. ఒకసారి డెమో చూడండి. డెమో చూసే ముందు వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి, కామెంట్ చేయండి అండ్ వీలైతే ఇంకొకరికి షేర్ చేయండి ఫ్రెండ్స్. సో ఇప్పుడు డెమో చూడండి. यो यो सोयम ना जोड़ी कुले मायनी यो सोयम ना बोरे राजा ना आंध मियाड़े. సో చూసారు కదా ఫ్రెండ్స్, వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి ఫ్రెండ్స్, నా కోసం ఒక లైక్. సో ఇప్పుడు వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. ఇప్పుడు దీనికి ఫొటోస్ పెడదాం. దానికోసం బిట్ మార్క్ దగ్గర వచ్చి ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బిట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. ఇలా కంటిన్యూగా 1 by 1 మొత్తం ఫొటోస్ యాడ్ చేసుకోండి ఫ్రెండ్స్. కంటిన్యూగా ఒక ఫోటో మిస్ కాకుండా కంటిన్యూగా మొత్తం ఫొటోస్ యాడ్ చేసుకోండి. నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి షేక్ ఎఫెక్ట్ పెడదాం. దానికోసం బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఫస్ట్ సెకండ్ 2 ఫొటోస్ మాత్రమే ఉంటాయి ఫ్రెండ్స్. సో ఫస్ట్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఈ ఫోటోకి 2 ఫొటోస్ మాత్రమే ఉంటాయి ఫ్రెండ్స్. ఫస్ట్ ఎక్కడంటే సెకండ్ ఫోటో 28 మిల్లీ సెకండ్ దగ్గర ఈ సెకండ్ ఫోటోని యాడ్ చేసుకోండి. మళ్ళీ ఇప్పుడు ఇక్కడ 2 సెకండ్ 26 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని యాడ్ చేసుకోండి. ఓన్లీ 2 ఫొటోస్. 2 సెకండ్ 23 మిల్లీ సెకండ్ దగ్గర ఒక ఫోటో అండ్ 28 మిల్లీ సెకండ్ దగ్గర ఒక ఫోటో. 2 ఫొటోస్ని యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి మళ్ళీ షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు సెకండ్ ఫోటో, ఈ సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు మొత్తం టోటల్ అన్ని ఫొటోస్కి కంటిన్యూగా ఒకటే ఎఫెక్ట్ యాడ్ చేసుకోండి ఫ్రెండ్స్. ఇలా 1 by 1 మొత్తం ఫొటోస్కి ఒక ఫోటో మిస్ కాకుండా ఇప్పుడు మిగిలిన ఫొటోస్కి టోటల్ ఫొటోస్కి ఒకటే ఎఫెక్ట్. ఇలా కంటిన్యూగా ఒకటే ఎఫెక్ట్ యాడ్ చేసుకోండి ఫ్రెండ్స్. వీడియోను కొంచెం స్కిప్ చేయకుండా చూడండి ఫ్రెండ్స్, నా కోసం. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ వీడియో గురించి ఏదో ఒకటి కామెంట్ చేయండి ఫ్రెండ్స్. మీకు ఎలా అనిపించింది అనేది కామెంట్ రూపంలో తెలపండి. సో ఇలా కంటిన్యూగా ఒకటే ప్రాసెస్ లాస్ట్ వరకు ఒక ఫోటో మిస్ కాకుండా కంటిన్యూగా సేమ్ ఒక్కటే ఎఫెక్ట్ యాడ్ చేసుకోండి ఫ్రెండ్స్. ఇలా కంటిన్యూగా మొత్తం చివరి వరకు మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. యాడ్ చేసుకుంటే ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయినట్టే. ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.